I am. Free at last, He has ransomed me. His grace runs deep. While I was a slave to sin, Jesus died for me. Yes, He died for me. Who the Son sets free, oh, is free indeed. I'm a child of God. Yes, I am. In my Father's house, there's a place for me. I'm a child of God. Yes, I am. I am chosen, not forsaken. I am who you say I am. You are for me, not against me. I am who you say I am. I am chosen, not forsaken. I am who you say I am. You are for me, not against me. I am who you say I am. I am who you say I am. Who the Son sets free, oh, is free indeed. I'm a child of God. Yes, I am. In my Father's house, there's a place for me. I'm a child of God. Yes, I am. In my Father's house, there's a place for me. I'm a child of God. Yes, I am. Who am I that the highest King would welcome me? I was lost, but He brought me in. Oh, His love for me. Oh, His love for me. Who the Son sets free, oh, is free indeed. I'm a child of God. Yes, I am. Free at last, He has ransomed me. His grace runs deep. While I was a slave to sin, Jesus died for me. Yes, He died for me. Who the Son sets free, oh, is free indeed. I'm a child of God. Yes, I am. In my Father's house, there's a place for me. I'm a child. He brought me in. Oh, His love for me. Oh, His love for me. Who the Son sets free, oh, is free indeed. I'm a child of God. Yes, I am. Free at last, He has ransomed me. His grace runs deep. While I was a slave to sin, Jesus died for me. Yes, He died for me. Who the Son sets free, oh, is free indeed. I'm a child of God. Yes, I am. In my Father's house, there's a place for me. I'm a child of God. Yes, I am. I am chosen, not forsaken. I am who you say I am. You are for me, not against me. I am who you say I am. I am chosen, not forsaken. I am who you say I am. You are for me, not against me. I am who you say I am. I am who you say I am. Who the Son sets free, oh, is free indeed. I'm a child of God. Yes, I am. In my Father's house, there's a place for me. I'm a child of God. Yes, I am. In my Father's house, there's a place for me. I'm a child of God. Yes, I am. Who am I that the highest King would welcome me? I was lost, but He brought me in. Oh, His love for me. Oh, His love for me. Who the Son sets free, oh, is free indeed. I'm a child of God. Yes, I am. Free at last, He has ransomed me. His grace runs deep. While I was a slave to sin, Jesus died for me. Yes, He died for me. Who the Son sets free, oh, is free. 你有平安無？你若倚靠耶和華，一切咒詛攏欲來拍破。咱來吟這首。你若倚靠耶和華來敬拜阿勒咱的上帝。耶和華，喜樂的心欲充滿。你若倚靠耶和華，主的福氣若水泉。你若倚靠耶和華，平安的心欲充滿。你若倚靠受，我欲歡喜來到主面前，伊的唱歌學了主聖名。我欲歡喜來到主面前，放心門來領受，我欲歡喜來到主面前，伊的唱歌學了主聖名。咱來感恩佮認罪，感恩佮認罪的祈禱。咱先來讀這節的聖經，上主，我的避難所，我的救贖的主啊，願阮的喙所講的合你的旨意，願阮的心所想的得著你的接納。咱感恩佮認罪，咱是咱用感恩佮認罪來祈禱。今早起，咱來到主的寶座前，咱承認咱的軟弱，啊，求主來赦免咱有意無意所犯的罪。咱做伙開聲來祈禱。聽阮的主上帝，阮感謝阿羅你，因為你的慈愛到永遠，你的信實到萬世代。阮也感謝你，差遣你的獨生囝耶穌基督佇十字架頂擔當阮一切的罪，拯救阮脫離罪惡佮捆綁。求你的光照阮內心的黑暗的負面的思想、負面的話，赦免阮有意無意所犯的罪，帶阮出黑暗入光明，成做聖潔的囝兒，佇基督內面享受你的喜樂佮平安。奉主耶穌基督聖名來求，阿們。接紲來醫治佮透放，身心靈得著醫治的祈禱。兄弟，恁身體也有欠安的，需要醫治的，會當揮手佇你的病痛的所在，向主來求來醫治。邀請主耶穌欲成做咱的主，將一切的掛慮欲予伊，咱做伙開聲來祈禱。特別上帝，你是創造阮的主，因為阮人無法度控制家己的性命，也無法度明白家己一生的年日有偌濟。唯獨你是上帝，你的話凡事你靠著耶穌基督的寶血來到上帝面前的人，攏欲得著拯救到底。感謝天父上帝，你的疼，予軟弱的人得著倚靠。阮相信你有醫治的能力，但是你有主權。願主順服佇你的跤前，願主照你的疼來恩待阮，予阮得著透放，得著醫治，身心靈得著健康。奉主耶穌基督聖名來求，阿們。閣來，咱為著本主日啊守望來祈禱。啊，咱來為著咱的遮的本主日服侍的同工來祈禱，求主你，求主啊，賞賜𪜶的氣力佮力量。啊，為著教會外展部門，就是傳道部來代禱。年年底聖誕活動的事工，每年度外展的事工，會當穿平安的福音鞋，將耶穌基督這个好的消息，予咱的市民知影，予𪜶來認捌耶穌，得著豐盛的生命。第二，咱來為著11月30核心同工的退休會來代禱。求主來帶領規工的行程出入平安，行程完善，賜福彼工的學習佮領受，予遮的同工同心合意來服侍主。最後，咱也欲為著第四組來代禱，區長是我本人佮民澤長老。啊，伊欲代禱的事項，第一，為著身體欠安有病痛的組員，求上帝來施恩眷顧，賜予平安醫治的靈。第二，為著組員會當固定的讀經、祈禱、親近主，日日遵照主的旨意來奔走天路。第三，為著組員的身心靈、家庭、信仰、事業，逐項得著主你的祝福，賞賜有美好見證，榮神益人。咱做伙開聲來祈禱。因為上帝，阮也為著本村的服侍人員來祈禱。主，阮也將所有服侍的同工，包括司會、司琴、司獻，以及音控招待、長笛班主日學老師，攏欲交託仰望佇你的手中，求主你來降立。親愛的天父，阮也感謝你，降生佇世間才做阮的救主。阮也為著教會所舉辦的聖誕節的活動，佮明年的外展事工來祈禱，幫助阮學習無倚靠家己，完全將福音的事工來交託予你。求主你也帶領需要福音的人進入教會，予教會同工有智慧分享福音，親身來經歷主你的美好。因為聖誕節上蓋寶貴的禮物，就是認捌主耶穌基督。主，阮也欲為著11月30核心同工的退修會來祈禱，求主來帶領規工的行程，求主啊擴展我阮的境界，幫助阮佮你佮你的國來擴張這個境界。求主啊來佮阮同在，賜予阮彼工有好的學習，佮領受，同心同心合意來服侍主。主啊，阮也欲為著第四組來祈禱，天父上帝，阮感謝你的恩典，為著佇這個苦難的中間、試煉中間，你是阮唯一的倚靠佮幫贊。求主啊，賜予安慰佮醫治的靈，予身體欠安的病痛的組員，得著醫治，恢復健康的身體。啊，求主來帶領組員穩定的靈修，靈命得著成長。求主啊，賜福𪜶家庭、工作、信仰，經歷你的疼佮平安。有主美好的見證來榮神益人，阮的懇求攏是靠主耶穌基督名來求，阿門。最後，咱用主禱文來祈禱。阮佇天的父，願你的名聖，你的國臨到，你的旨意佇這，佇地裡親像佇天裡。阮的日食今仔日予阮，赦免阮的辜負，親像阮也有赦免辜負阮的人。無得帶阮入試，著救阮脫離彼個歹，因為國、權力、榮光攏是你所有，代代無盡。阿門。恁著感謝耶和華，求叫伊的名，佇萬百姓中間播揚伊的所做，著向伊吟詩，向伊唱歌學樂，談論伊一切奇妙的所行，著因為伊的聖名來誇口。揣耶和華的人心內著歡喜，做伙來吟聖詩，聖詩11首，與宇宙主宰，你何等偉大，請起立吟全首。宇宙主宰，你何等偉大，創造萬物，整他這世界，世世代代稱讚你榮耀，這宇宙何等美妙，所有眾的樂過，一切囡仔視線，無分男女老幼，呵樂上帝創造宇宙，四季變換，安排有秩序，規年冬天物產真豐富，大地見證充滿主榮耀，萬有保養你奇妙，所有樹仔花草，一切走獸飛鳥，攏總喜悅同歌，歡喜樂樂創造奇妙。對主創造世人的高等，予阮參與不斷的創造，你的恩典美麗的包圍，無全全永遠無離。不管族群種類，無論貧賤富貴，無分階級貴賤，呵樂歌聲永遠無退。咱做來祈禱，自有永有的天父上帝，耶和華阮的主，佇無限的穹蒼、浩瀚的大海、無窮的財物，攏是咧宣揚你一切奇妙的作為，也是咧講你無限的榮耀，因為你的偉大，予阮感覺阮的微細。人算啥物？你赦免阮，阮感謝你用慈悲款待阮、看顧阮，閣賞賜阮平安喜樂。聖靈閣時時陪伴阮，予阮隨時會當求叫你。也感謝你用重價重價贖回阮，予阮得著救贖，得著重頭生。聽阮的天父，求你閣一過赦免阮的罪，因為阮的軟弱，無照著你的旨意去行，攏是照著阮家己的意思。雖然阮認捌耶穌，但是冤家的嘛是冤家，甕度的嘛是甕度，阮的生命攏無改變。比較貪心、邪念、污穢、白賊等等的罪惡，一直遺留著阮。求你予阮有悔改的心，予阮心內污穢會當洗清氣，閣會當去疼無可愛的人，也予阮會當將家己活做一拍燈，予踮佇黑暗中的人會當照著阮的光行出黑暗，予這拍燈會當來照出所有的美好，成做你歡喜的兒女，佇這個世間來榮耀主你。聽阮的主，阮的年日有限，對出世到現在，阮的時常著逐病痛，年歲漸濟，病痛就隨隨時常綴佇阮的身軀，求你保守看顧，除了心靈平安，也減輕阮病痛，甚至恢復健康。也有兄長兄姐佇病院接受治療的，求你醫治，予𪜶平安健康來出院。聽我的主，美國已經選出新的總統，願你保守、賜賜祝福祝福𪜶，也予台灣這個世佇這個世界變局中，日日進步，成做健康和諧社會，百姓聰明有智慧，國家國防勇壯。這个土地有你賞賜的平安，你的祝福滿滿。各規各機關的頭人，攏有你賞賜的智慧，來為阮造福。聽阮的天父上帝，阮感謝你，迦南教會設立到今已經59年，你一路行來，阮看著你的恩典佮祝福滿滿佇阮的教會，阮有能力來幫贊幾若間教會，需要幫贊的教會，閣開拓著嘉光教會，阮感謝你的祝福。阮的教會佇這時欲來重組織重新調整，求你予阮有好的正，予阮有方，阮的方向正確，肢體相疼，各部門攏會當發揮好的功效，成做合一的教會。祈禱會有長執佮兄姊齊齊來為大家祈禱，事工有你的引帶，所做的攏合佇你的旨意，予濟濟人來認捌你，靈魂得著救，領受你的祝福佮平安。予阮的教會是一个聖靈充滿、兄姊歡喜參與事工、追求靈命成長，以及願意奉獻心力佮才情的教會，是你所歡喜的教會。感謝你聽阮的祈禱，求你閣應允懇阮的懇求。阮按呢祈禱，攏是靠主耶穌基督聖名。阿們。主憐憫，聽阮祈禱。請坐。這是咱來啟用啟文第五十四，啟文第五十四。心靈善者的人真有福氣，因為天國是這款人的。憂傷的人真有福氣，因為上帝會共𪜶安慰。溫柔的人真有福氣，因為上帝會共𪜶承受所應允的土地。猶喙焦行慕上帝旨意實現的人真有福氣，因為上帝會予𪜶飽足。厚憐憫人的人，厚憐憫的人真有福氣，因為上帝會共𪜶憐憫。心清氣的人真有福氣，因為𪜶會見上帝。促進和平的人真有福氣，因為𪜶會成做上帝的囝兒。為著實踐上帝旨意受迫害的人真有福氣，因為天國是這款人的。這是咱請張德團來獻詩。所以來恭讀恭讀上帝的話，記載聖經記載佇但以理書第二章第十節到十三節。遐個星象家對閣對王講：世間無人會當將王愛知的事講出來，猶毋捌有君王大臣統治者要求術士行術行法術的星象家做這款的代誌。皇上問的問題實在真困難。除了神明以外，無人會當回答皇上的問題。因為按呢，王非常受氣，下令欲刣死巴比倫所有的智慧的人。這个命令一个發出，人就去揣但以理佮伊的同伴，嘛欲共伊刣死。以上，這是咱請陳牧師來講道巴比倫智慧的人。請咱同心來祈禱。慈悲疼阮的天父上帝，阮感謝你，帶領阮平安經過一禮拜，也感謝你帶領阮會當來共讀耶利米書佮耶利米哀歌。佇這段的日子的中間，上帝你予阮對你的話語會當閣較明白上帝你的旨意，也會當行佇上帝你所歡喜悔改的道路。主也感謝你啊，予阮閣一擺佇主日來到你的面前敬拜，袂當佇阮的中間的兄弟，也是佇身體欠安的兄弟，也是身心拄著憂悶的兄弟姊妹，也求上帝你的神親自來看顧佮保守，也佇線頂參與的兄弟姊妹，也求上帝你的神也佮𪜶同在。阮同心佇主的面前獻上阮的感謝、祈禱佮懇求，攏是奉靠耶穌基督的聖尊名來求。阿門。各位兄弟大家平安。啊，根據咱今年一月欲考大學進前，有做一个問卷調查，就是佇遮个高中生伊欲讀的大學，佗一个啊學校是𪜶所意愛的學校。第一名當然是台大，第二名吼是政啊這个成大。總是呢，這个台灣藝術啊國立藝術大學呢，佮輔仁大學呢，吼是佇第三名佮第四名。吼，毋是講這个學校，是講這个學校內底科系呢，有真濟遮个高中生，𪜶攏真意愛來讀遮个學校的科系哦。然後呢，來這个調查中間，好嘛，按照分族熱門的學群，好來分類。好，你感覺全台灣的高中生上愛讀的科系是佗一个科系呢？好，結果調查出來，高中生𪜶上愛讀的科系呢，上濟是建築佮設計的遮个科系哦。再來是醫療，過來是社會佮心理學、法律，再來是大眾傳播媒體哦，這是資訊吼佮藝術。所以咱看著高中生𪜶佇追求學校的時陣，吼，𪜶有𪜶的夢想，但是咱社會對遮个高中生的期待，吼，煞無拄拄是按呢，吼，因為遮最後的爸母啦、師長啊，吼，遮个期待，向望𪜶會當做醫生、做律師，吼，會當做這个工程師。吼，但是呢，吼，這予咱看著，吼，這是咱台灣現主時社會上的這个價值觀。但是全美國上好的學校，你敢會你會認為是佗一間呢？全美國啊上好的學校，這是美國人的調查，吼，是這个 Princeton 啊大學，過來是哈佛，吼，過來是哥倫比亞。遮个學校呢，調查起來呢，每一間學校呢，吼，一年的學費攏貴桑桑哦，差不多攏愛五六萬美金，吼，台幣就是愛一百八十萬左右啊。若欲讀四年哦，差不多愛揣七百萬，啊，才會當來讀一間美國的好的學校，吼。所以遮个爸母哦，原來納地愛真深哦。吼，總是呢，為啥物欲將囡仔送到遮个學校？就是期待𪜶出社會對學校畢業了後，吼，𪜶就會當將遮个學費攏會當趁轉來，吼，會當趁真濟。但是閣較重要，是當對社會、對國家會當有貢獻。因為這个學校有真好的資源，會當有真好的遮个裝備啊。我佇神學院的時陣，吼，我的導師，吼，鄭陽恩老師就是對這个 Princeton 吼這个大學所畢業的，所以伊呢對阮的教導，吼，三年中間有兩冬予伊來教導，感覺哇，真正是對阮吼這个受教的人來講，吼，實在是真大的講幫助啊！吼，這个感覺這个頭腦腦袋哦，有被這个打開的感覺哦。我相信，吼，欲人追求這个知識，追求這个學問，吼，是真要緊的。咱佇啊，這个講著但以理，吼，就愛先來認捌這个巴比倫這个國家。有一本冊就專門佇介紹巴比倫的智慧。這本冊介紹了真清楚，吼，包括巴比倫伊有全世界頭一个社會改革家，伊有一个吼全世界頭一个頒布的律法，伊嘛有這个全世界吼這上出名的空中花園的起造者，就是這个尼布甲尼撒。也是但以理書中間的這个主角的這个皇帝，就是尼布甲尼撒，吼二世。然後這个巴比倫呢，伊閣有這个律法，吼，人類歷史上頭一部的法律，然後閣有這个全世界吼頭一个數學的課本。所以巴比倫的數學吼真好，吼，𪜶的這个數學課本是一塊用土做的一塊板仔，吼，小等會看著這个相片。𪜶學數學，毋是就學這个加減乘除啊，𪜶是學這个幾何，吼，學這个代數，然後𪜶學這个觀察宇宙萬物，然後𪜶來學這个醫療，吼，學這个看天象、看月娘、看星辰，來認捌吼這个世界的轉勢，吼，佮這个自然的運作。伊嘛對這个農業佮科業，所以巴比倫的這个占星家，吼，就是𪜶的祭司，吼，用這个天頂的星辰，伊也將這个天，吼，切做十二份，然後呢，吼，這十二份就是日頭、月娘會經過的所在，𪜶攏將這个所在來號名，號做吼是伊這个12個星座，吼，一直用到今仔日，吼，這个真深的研究。正邊這塊就是這个數學的石板啊，吼，巴比倫人𪜶的數學是1到60，六十進制啊。這个六十進制呢，吼，影響佇尾仔這个希臘人，影響佇這个歐洲，影響佇今仔日，吼，咱咧看時間，吼，一分鐘、一小時，吼，一甲子，吼，這个六十進制嘛是對這个巴比倫。伊當𪜶發現這个石板的時陣，吼，這是一个澳洲的這个科學家去遐。考古學家吼去發現吼，然後揣轉來研究，講這个石板呢，吼，其實吼一逝一逝吼，攏是數字，吼一到六十，一到六十，伊就足好奇講，這个數字代表啥物意思呢？最後吼，這个科學家揣著答案，這个數字一逝一逝呢，攏連起來就是一个圖，吼，是一个三角形。這个三角形呢，吼，就是𪜶數學內面佇𪜶的這个三角函數哦。2600年前的巴比倫人，𪜶學這个數學欲創啥物？真濟人就真好奇，啊，伊學這个三角形，吼，到底學這是有啥物路用呢？吼，原來巴比倫𪜶就是欲用佇建築的頂懸，𪜶需要去了解，吼，這个三角形若共伊放大以後，所以這个金字塔也好，吼，巴比倫的這个城也好，𪜶就是會當去計算，吼，去算出講，哦，伊到底愛偌長、偌懸、偌寬、偌重，吼，愛綴偌深，吼，所以𪜶就是用統計這个數學，才會當來起造這个工程咯，吼，所以𪜶起造吼這个巴別塔，頂禮拜咱講的，𪜶起造這个空中的花園，𪜶起造這个巴比倫的大城，𪜶起造這个巴比倫的運河，吼，將這个兩河流域的水按怎共引到這个城的內面。予𪜶當佇這个所在種樹仔、種花、種果子，會當起樓仔厝，會當起較透天的大樓，等等遮的吼，攏是𪜶吼對遮所累積來，所以𪜶的建築吼，𪜶的成就吼是真懸吼，包括𪜶佇遮的工藝也好，閣有佇文學文字也好。所以巴比倫代表啥物？巴比倫所代表就是彼當時全世界上進步吼。親像咱台灣上好的大學，親像全美國上好的大學仝款，伊佇彼个所在有真濟真濟遮的知識的累積，會當佇彼个所在，予人來學習，將人的科學，將這个技術會當進步，閣再進一步。所以巴比倫吼代表是一个金，吼是會偷殼，吼代表是將所有人類的真濟智慧攏綴佇彼个所在。總是呢，巴比倫吼，𪜶來將這个猶大國滅亡了後，但以理佮伊的三个朋友來到佇巴比倫所這个所在，你感覺這對𪜶是一个災禍，抑是一个祝福？好，去到巴比倫受掠，去到巴比倫是一个災禍、災禍，抑是祝福呢？這對伊來講呢，吼，看起來是一个災禍，但是背後呢，煞有上帝的祝福。佇但以理書第一章第四節，受掠的遮个人的中間，吼，巴比倫王伊欲來敲揣欲訓練的人，所以遮个人呢，𪜶著，啊，咱做伙來讀，𪜶著身軀健全，英俊樸合，有智慧，通達事理，通來王宮侍候。阿斯比納共𪜶教巴比倫的語言佮文學，吼，這個阿斯比納，吼，就是這個太監總長啊，吼，伊的這個名稱，也是伊的人的名。總是但以理呢，本來吼，伊是這個貴族，貴族的後代，吼，啊，伊的這個不管是伊的親人，吼，抑是伊的阿爸、老爸，抑是阿公受掠，吼，去予這個埃及，吼，一時仔閣去予巴比倫掠去。但是呢，伊來到這個巴比倫做囚犯，但是伊煞有這個機會，吼，去到佇美國來讀這個 Princeton 大學仝款，吼，一學期著愛6萬美金，吼，總是無想著講這是上帝欲予伊的祝福，會當來遐學著全世界上進步遮的科學、佮遮的知識、佮遮的語言、佮遮的數學、遮的文字啊。所以把這個但以理，伊來到這個所在，伊去予王吼選著，吼，伊有機會進入這個台大、普林斯頓、哈佛佇遐來讀冊，吼，啊，時間攏總是3年。但是但以理，吼，伊會當接受，但是伊有決心，伊無欲用王宮的食物佮酒，免得家己佇這个禮儀上帝要求頂懸頂懸來拍垃圾哦。所以但以理佮伊三個朋友，吼，就佮這個太監的總長提出，吼，講，請你共阮鬥相共，阮會當來改這個巴比倫的名，阮會當來穿巴比倫的衫，阮會當住佇巴比倫的這個所在，但是恁巴比倫人食的物件，佮啉的酒，這佇阮的聖經，佇阮的上帝是無允准的，所以予毋通予阮食這个物件。但是這個太監的總長講，敢會使吼？阮王王是阮的頭家尼布甲尼撒有交代講，吼，就是愛共恁飼甲肥足足，愛予恁身體勇起來，然後王欲共恁考試。所以但以理講，予阮試看覓仔，試幾工？試10工。這十工的以內，阮無食恁的物件，食阮家己的物件。阮若是吼無問題，你就予阮繼續落去。若是這十工吼，阮若變做散落去，阮若無遮爾仔緣投緣盡，阮若變做戇去的時陣，按呢阮就乖乖聽你的話。所以真正十工了後，吼，這个四個朋友，顛這四個人猶太人，顛倒閣比所有巴比倫其他人閣較緣投，體力閣較好，面閣較紅，閣較好看，佮化妝仝款仝款。所以呢，這個太監講按呢好，無問題。煞接的三年就按呢來過。吼，這三年巴比這個但以理佮伊的三個朋友，就真正佇這個巴比倫的大學的中間來學習。三年的時間內底呢，𪜶就是來學逐種的文獻文獻，吼，這是和合本，吼，我用伊的意思來讀。𪜶這四個青年呢，𪜶就精通逐種的巴比倫的文獻，愛學數學無？啊，愛學三角函數無？吼，愛學這個文學，愛寫詩無？吼，攏愛，吼，愛學寫歌、學問，然後閣賜予但以理會當解說異象佮夢，會當看天頂的星辰，會當來看人的夢。王規定三年畢業了後，阿斯比納太監長帶所有少年人去見王尼布甲尼撒。這個尼布甲尼撒，伊本身就有這个學識，就有這个學問，所以就一個一個來出題，親像這個中國的皇帝，吼，在北京，伊嘛愛出考題仝款。但是呢，但以理佮伊的三個朋友，予王的印象特別深啦，吼，因為這四個人呢，𪜶所應答的，吼，是比別人閣較緊、閣較好、閣較準啊。所以佇這個第一章第19節，吼，這個和合本按呢講。咱用華語做伙來讀。王無論問什麼或提出任何難題，他們的解答總比全國任何占卜家或術士好10倍，好幾倍。啥物叫做十倍？好，人好，若是會當答對一題，他們可以答對幾題？十幾十條啦。好，啊，人若考100分，𪜶考幾分？1000分哦，啊，爆表了。好，這個是一個，你感覺這是真臭屁，抑是真謙卑？臭屁，咱感覺哪有可能？吼，你比我𠢕10倍，吼，我已經遮拍拚、遮努力啦，吼，才考60分，你考600分，敢有可能？咱小等繼續共看落去，你感覺這個十倍是臭屁，抑是謙卑呢？然後，當這个但以理三個朋友，吼，佇這個所在接受裝備訓訓練知識教導了後，就開始吼出代誌。本來想講𪜶就是一路順遂，吼哦，這馬王台選來王宮內面，這馬做這個白宮裡面的這個幕僚長啦，佇白宮 White House 內面咧服務啦，佇總統府內底咧上班啊，吼，應該這就是一個真好的頭路啊！一世人就做到退休就平安無代誌。但是這毋是上帝愛𪜶過的日子，上帝愛𪜶過的日子是啥物呢？吼，小等咱共看，有一工王尼布甲尼撒這眠夢。但是這个眠夢呢，伊夢著一个予伊真著驚的代誌。當伊夢醒了後呢，伊煞將這个真著驚的代誌放袂記，按怎想就想袂起來。所以就講來人啊，將全國所有智慧人攏共叫來，叫𪜶共我來解夢。講好，王啊，你欲解啥物夢？這个夢就是我袂記得啦。我這馬袂記得我夢啥物啊？你這馬愛共我解夢。這个人講。太有可能啊，王啊，對古早到現此時，哪有君王，抑是大臣，抑是統治者要求阮遮解夢的專家，你無共阮講你夢著啥物，愛阮共你解夢，你至少嘛共阮出一條題目，阮才會當來算這个數學的答案是啥物。這馬題目嘛無予阮，就愛共阮討答案，哪有可能？但是這个王呢，真鴨霸，講我決定啊，吼，恁所有智慧人就是智慧人。好，所以呢，我相信恁愛共我來解夢，恁若解會出來，我就共恁賜福；恁若解袂出來，我就共恁按怎斷跤斷手啊！吼，共恁斷跤斷手，閣欲予恁的厝變做是糞掃堆啊！予恁的厝變做糞掃堆，無人徛去的所在，抄家閣滅族啊！哇，這个人真緊張。但是𪜶共王按呢解說講，王啊無可能，吼，阮遮的吼，不管是普林斯頓的啦、MIT 的啦、哈佛的啦、斯坦福的啦、台大的啦、交大的啦，阮畢業的無可能無人做會到遮个代誌，無可能就是無可能。結果王呢，非因為按呢，王非常受氣，好，咱做伙來讀，因為按呢，王非常受氣，下令欲刣死巴比倫所有有智慧的人。本來遮个人對全世界來到遮狩獵也好，出世佇遮也好，伊會當得著遮个學問，經過遮个考驗，誠做是巴比倫國家認證的有智慧的人，吼，是這个真正提金牌、行路有風的。但是這馬呢，一暝的中間，王共做一个眠夢，結果阮就愛死，因為王這个夢對伊來講非常的重要。這个王若無解這个夢，伊感覺伊就會來死。哦，所以王一定愛知影這个夢的答案是啥物。王講：你若無予阮答案，按呢你嘛活咧嘛無路用，做伙死，吼，攏共斷共恁斷跤佮斷手啊！巴比啊，這个但以理就佇這个環境的中間，伊嘛愛去予人斷跤斷手，伊嘛愛予人抄家滅族，伊的厝嘛愛變做是糞掃堆。如果是你，你會按怎來回應？咱看著但以理，伊就用和合本講婉轉智慧的話，伊按怎婉轉呢？𪜶是去問這个太監，這个這个毋是這个護衛長，去侍衛長去共伊問講，王是按怎發出這條緊急的命令？到底出啥物代誌？好，所以伊毋是佇遐提考，伊是佇遐去了解到底問題是啥物。這个侍衛長共伊解釋講啊，因為王一个夢，這个夢解袂出來，所以王就生氣欲刣死恁遮所有遮高等學歷的人，攏欲共恁刣死。但是呢，但以理呢，伊就提出勇氣，伊就入去王宮，因為伊佇王宮內面咧上班，去見這个王，求王延長時間，予伊閣一段時間。這个時間，伊欲創啥物？伊欲來去揣答案。伊欲來去了解按怎樣來幫贊王，會當來解王的夢。如果你是但以理，王講好，予你三工，吼，假設講予你三工，這三工你會做啥物？如果你的頭家愛你加班，愛你交這个報告；如果你的老師愛你交這个資料，三工內面交袂出來，就欲共你 fire，吼，叫你免食頭路啊，叫你轉去食家己。這三工的內面，你欲按怎做？趕緊來過24小時，規工攏無睏，趕緊來查資料啦，做遮个報告研究。但是但以理，伊毋是加班，佇遐查資料，伊毋是緊去看十二星座，吼，緊去揣一個一個來揣答案。無，伊嘛毋是去算命，伊是按怎做？咱來讀十七節，這是華語的，吼，好，咱做伙來讀。但以理回到他的居所，把這事告訴他的同伴哈拿尼亞、米沙利、亞撒利雅，要他們祈求天上的神施憐憫，將這奧秘指明，免得但以理和他的同伴與巴比倫其餘的智慧人一同滅亡。但以理伊佇著這段的緩衝期加班的時間，伊是提來祈禱。伊嘛毋是只有家己祈禱，伊佮伊的三个好朋友猶太人做伙來祈禱。吼，所以這是 RPG 小組，吼，𪜶就佇遐做伙，吼，主啊，吼，幫助阮佇遐將這个代誌提出來祈禱。結果四個人做伙祈禱，答案予啥物人？予但以理十九節，吼，台語咱做伙讀。彼暗，上帝就佇異象中將彼个夢的意思共但以理啟示，但以理就頌讚天頂的上帝。這个夢，咱頂禮拜已經有提起著，伊就是原來王去夢著這个歷史上即將要已經發生的代誌，對金的頭、銀的胸坎、銅的腰、鐵的腿，佮這个半塗半鐵的這个跤腿，啊，這个跤底，上帝予伊看著，伊就是這个金的頭殼，這个就是欲來影響紲落來的人類的歷史上欲發生這个事。這所以所以，予這个王才會感覺講，這是一个對伊來講真要緊的一个夢啊！予伊講，這个代誌就是佮伊有關係，吼，是伊的性命，就是伊的人生的全部。伊愛按怎將巴比倫所有這个知識、文藝、科學、科技、科技會當繼續運用佇人類歷史上。所以到佇今仔日，咱咧算的數學，咱咧用的建築，咱咧用的這个文字、法律，吼，攏是佮巴比倫有真大密切的關係。但是這个夢的最後的結局是一粒大石頭，毋是人的手會當做出來大石頭，對天頂結落來，結佇這个大漢人金金像伊的跤底。所以這个像呢，吼，對跤到頭，規个攏散去。結果一陣風吹來，就將所有一切攏共伊吹走。但以理共王講，這就是你的夢。我閣共你解說，你的夢，你就是彼粒金的頭。總是上帝伊欲建立的是啥物呢？咱做伙來讀四十四節，吼，這是台語的，請咱做伙來讀。遐个王在位的時，天頂的上帝會建立一个永遠袂滅亡的國。這个國的主權袂予列國搶去，顛倒會拍倒毀滅所有的國家，伊欲永遠徛在。這个夢就是予巴比倫王知影，你這馬所建立，吼，開始人類歷史上的超級強權，到波斯帝國、希臘帝國、羅馬帝國，到佇今仔日歐洲、美國，人類歷史上無遮爾仔強、遮爾仔大。但是上帝仝主仝時間，伊嘛欲建立的是一个永遠袂滅亡的國。這个國家一个換一个，一个換一个，會將來去予人來取代。但是上帝欲起造的國是無人會當取代，是欲到佇永遠永遠徛在。所以這个國，咱頂禮拜有講，就是上帝國。這个國就是通過耶穌基督這塊石盤所起起來，就是教會。所以佮咱隔壁兄弟共伊講，教會就是上帝國。啊，閣共另外一个講，起造教會就是起造上帝國。起造教會就是起造上帝國。所以咱若向望期待欲進入上帝國，但先愛先進入佗位？教會，咱著愛先進入教會，佇教會的生活，佇教會的規矩，佇教會的徛起，這是咱欲進入上帝國，必須愛進入的。所以巴比倫王聽著但以理解伊的夢，伊的反應是啥物？好，咱若看著第二章，這个巴比倫王伊的反應，伊就是趴佇但以理的面前，共伊拜拜但以理。這个全世界上蓋強的國家的皇帝，這馬竟然毋是共跪落去，閣拍佇但以理的面前，共伊拍拜，閣共伊送物件，共伊當做神，按呢共伊拜伊哦。講哇，真正五體投地，吼，真正佩服，吼，佮佩服。然後王呢，閣予但以理高薪，賞賜伊真濟禮物，吼，共伊升官。然後閣派伊來管理巴比倫全省，閣立伊做巴比倫帝國的總理啊！吼，德國的總理，吼，就是德國上大的巴比倫的總理，吼，就是巴比倫上大的啊！吼，所以整個巴比倫遮的智慧的人呢，就攏愛乖乖聽啥物人的話？但以理的話，這是一個囚犯，這是一個予人受掠的。這是一個少年人，但以理受掠來到佇巴比倫的時陣，不過才二十歲，吼，二十歲上下左右。但是呢，因為經過3年的訓練，經過王的一個眠夢，吼，經過一個期時間，這个時陣但以理毋知幾歲，吼，有可能欲到佇30歲，但是呢，伊竟然統管的是整個的巴比倫啊。但是但以理有放袂記伊的三个朋友無？這啊王呢，吼，咱閣繼續來讀49節，台語王閣接受但以理的請求，派撒得拉、米煞、亞伯尼歌管理巴比倫省的事務，毋久但以理留佇王宮侍奉王，所以伊的三个朋友呢，就予派出去，毋知派到偌遠啦。拿撒這塊就是整個巴比倫的帝國，所以但以理佇王宮總統府內面祈禱，三个朋友佇外口無仝款的所在佇遐來祈禱，但是𪜶攏照上帝的旨意來處理整個國家帝國遮的代誌。所以今日咱讀的這段故事，咱看著巴比倫的智慧人是千挑萬選。你欲做一個有名的，予人認證的王，認證你就是阮這个國家的智慧的人。吼，這是愛經過三年的考試考驗，但是但以理佮伊三个朋友千挑萬選，對一個奴隸的身份，煞變做是有牌，吼，行路有風的。但是呢，這个巴比倫的智慧人，毋是一世人，吼，攏會當榮華富貴。王共做一个眠夢，𪜶這个夢解袂出來時陣，𪜶就去予人斷跤斷手，閣去予人抄家滅族，閣欲予伊的厝變做是糞掃堆。所以咱追求的吼世間的榮華佮富貴，減算咱讀到這个全台灣的上蓋懸的學校，全美國、全世界上好的學校，但是你的頭家叫你走路，叫你歹仔款款的愛你走，你就愛走，你就愛食家己。一時啊，一工吼，一工內底檢採一世人的努力拍拚，就攏空空攏無去。但是但以理煞佇這个時陣跳出來。伊用伊的智慧，用伊的婉轉的話，智慧的言語來求王明白到底發生啥物問題，然後伊用祈禱拯救所有巴比倫的智慧的人，將王的這个夢難題共伊解決。最後，上帝就高升伊，予但以理掌管所有巴比倫的智慧的人。這是拄才咱所讀的48節。伊變做是頭人的中間的頭人，智慧人中間的智慧人。親愛兄弟姊妹，如果上帝予你真𠢕讀冊，如果上帝予你真𠢕趁錢，如果上帝予你真𠢕講話，你欲做佗一種的智慧的人？是地上智慧的人，抑是做天頂智慧的人呢？智慧的人，伊的智慧佇佗落？我想今日吼這段的信息，我有三點欲來佮大家來分享。智慧的人，真正的智慧，頭一項就是知影是啥物人佇掌權，吼，知道是誰在掌權啊。但以理，伊雖罔伊的頭家是巴比倫王，但是伊講我的天頂閣有一個大頭家啊！我佇地上，我攏愛聽這个王的話，伊欲改我的名，叫我穿巴比倫人的衫，食巴比倫人的物件。但是伊吼有時陣伊就愛照頭家的意思，但是伊有一个閣較大的頭家是伊袂當去殺的，就是天頂的頭家。所以伊吼除了知影是啥物人佇掌權，伊嘛知影按怎佇這个險險惡的環境中間，按怎來生存。有一日，所有人攏無頭路啊！有一日，所有人去予人資遣啊！有一日，這个公司袂當經營落去啊！逐家攏愛轉去予食家己的時陣，但是伊知影按怎生存落去。伊先去揣出這个問題，王啊，問題是佗位？然後伊提出伊的勇氣去佮王來參詳，但是伊知影生存的，就是靠祈禱，伊用祈禱來求天頂的大頭家上帝引帶，證明真正天頂有一个大頭家。最後，但以理伊知影啥物是正直，伊愛按怎樣行佇上帝看做好、看做對的道路的頂懸。但以理的正直，吼，咱會當對第三章到第六章繼續共看落去的時陣，知影但以理這个人，吼，真正是一个足調直，也足真正直公義的人。佇這个啊，但以理，吼，伊夢著講啊，伊解王的夢，夢著這个大漢人，緊的頭殼，勻的胸坎，重的腰，鐵的腿。其實上帝欲起造的，就是耶穌基督，予咱有救恩的頭盔，然後有公義的什麼護心鏡，然後有真理的帶子，按怎束腰，最後跤著愛穿啥物平安福音的鞋。上帝伊的國是予咱得著耶穌基督的拯救，然後有公義踮佇咱的心，然後有真理予咱有氣力，然後咱行的路攏是平安，會當傳福音為主做見證。這是上帝所欲起造伊的國，伊的這个啊耶穌基督上帝國。但以理伊知影按怎樣來活落去，當王欲斬人的跤手的時陣，伊用祈禱敲揣天頂的答案，親像王后以斯帖，吼，這是佇這个巴比倫閣發生差不多欲100年以後，佇波斯帝國，以斯帖嘛是拄著仝款的代誌，人欲陷害這个猶太人，佇12月13號就欲將伊所有人攏猶太人攏刣死，但是以斯帖伊了解問題了後，冒着生命危險進去見王，伊講一句話：要死就死吧，死就死，無啥物好驚的吼，無驚吼，然後去見王，見著王了後，伊嘛是用智慧一步一步將這欲陷害伊的人掠出來，然後將這个哈哈曼共伊吊死，吼，本來是欲來吊死這个末底改的這个神社的頂懸，所以智慧的人伊知影按怎佇兇惡的環境中間求生存。檢採吼，上帝佮咱同在，佇學校內面成績誠好，佇辦公的所在表現真好，但是人會目箍紅，人會共咱怨妒，但是上帝予咱知影按怎生存。但以理伊嘛知影按怎樣正直，上帝講應該做，伊就來做；上帝講無應該食的，伊講我無欲食，予阮來試看覓仔，阮攏無欲食，伊毋是10工無欲食，3冬嘛無欲食，甚至尾仔伊佇巴比倫服侍欲60冬，六十冬的中間，伊嘛攏無食這个物件。伊用這个正直，到佇波斯帝國的時陣，伊來服侍，伊嘛仝款，人來禁止伊祈禱，但是但以理講，伊根本就無插伊，伊照時一工三擺會祈禱，因為伊知影上帝是伊的大頭家，伊袂使離開上帝。佇第六章第三節講著但以理伊的正直按怎來，咱是和合本，咱做伙來讀。這但以理因有卓越的靈性，超乎其餘的總長和總督，王想立他治理全國。這个但以理伊的這个靈性，靈性是非常好，台語叫做非常好，和合本啊翻修訂版翻成卓越（excellent），就是伊佮上帝關係非常的好，所以上帝呢本來是予伊管巴比倫這个所在，巴比倫就是這馬地圖看會著的所在，但是伊的靈性（spiritual）非常的好（excellent），所以上帝予伊愈管愈大，擴大到這馬波斯帝國。這是人類歷史上頭一个橫跨歐亞非三个洲的所在。但是呢，啥物人管的？波斯王的名，但是真正佇管的，煞是一个猶太人但以理，佮伊的朋友佇管的。親愛兄弟姊妹，咱若是對上帝有信心，親像但以理仝款，認捌真正誰是咱的頭家，誰是天頂的大頭家。上帝毋是只有予咱佇學校內面有好的表現，予咱佇工作上、社會上、政治上、國家的頂懸，攏會當做上帝的管理，因為上帝予咱有卓越的靈性，吼，所以佮你隔壁兄弟共伊講，上帝欲賜予你有卓越的靈性，上帝欲賜予你有卓越的靈性，對家己講，上帝要賜給我卓越的靈性，上帝要賜給我卓越的靈性。你若有這个卓越靈性，上帝講起來管教會，你敢無？你若講毋敢，這个靈性就不夠卓越。好，上帝講起來做小組長，敢無？啊，若毋敢，靈性不夠卓越。但以理毋是做小組長呢，但以理毋是做牧師呢，但以理是做治理全國。若上帝講桃園市，吼，這个市予你來治理，敢無？好，毋敢，好。就是咱愛卓越的靈性啊！求上帝幫助咱，予咱有卓越的靈性，面對應該擔的責任的時陣，咱會當勇敢來承接。不管是公司的代誌也好，工廠的代誌也好，公家的事也好，咱攏會當好好有這个卓越的靈性，就是佮上帝的關係啊。但是呢，伊佇但以理有卓越靈性。但是呢，彼當時總長也好，總督也好，就是伊的同事啊，毋是欲幫贊伊啊，攏欲害伊啊。𪜶就是全國遮的代誌。好，你這馬愈管愈大，阮就看你所辦的代誌，揣你的麻煩。這个數你若填毋著，這个日期你若按毋著，吼，這个時間你若寫毋著，阮就欲共你告去法院，共你掠去食羈押犯，吼，共你關佇這个監牢、土城監獄中間啊。但是𪜶按怎揣揣無任何的把柄過失，哈，因為他怎麼樣，忠心辦事，毫無錯誤過失，好，這兩這後壁這兩句閣講一擺，忠心辦事，毫無錯誤過失。一个人為啥物會當將代誌辦甲忠心好勢？為啥物伊辦的代誌攏揣無錯誤，揣無失誤？問題是有沒有卓越的什麼靈性？咱若有卓越的靈性，你就知影按怎辦好遮的小事大事，忠心辦遮的事。你有卓越靈性，佇你手頭所做的代誌，就無有過失，袂去予人吼掠去關，去予人掠去告。吼，當然無一定是按呢啦，但是因為有上帝幫助咱，但以理欲去予人掠去關無？有啊。等佇獅仔穴的中間啊，但以理有予人掠去告無？三个朋友咧管巴比倫，去予直接擲去到火爐呢，做糞掃按呢共燒去呢。這嘛是咱讀但以理書看著的，這个忠心有卓越靈性的人，但是伊嘛有可能關佇監獄的中間，親像頂頂禮拜咱看著耶利米受關監。但是智慧人真正的智慧，知影是誰佇掌權，知影是按怎生存，知影正直的大能，按怎用卓越的靈性來贏過所有環境予咱的挑戰。佇這禮拜的分小組分享中間，邀請咱會當來思想，啥物人是你心目中認為的智慧的人？就是你感覺真巧、真聰明。不管伊足𠢕趁錢也好，足𠢕讀冊也好，你會當佇小組中間佮來來分享。然後第二个就是來分享天頂智慧的人，佮這个地上智慧的人有啥物款的無仝款？閣有但以理，伊按怎樣保持伊卓越的靈性，心內底彼个正直，對伊十七八歲開始，到伊七八十歲，吼，攏總服侍60年，經過五个皇帝，兩個帝國，巴比倫帝國、波斯帝國，全世界上大、上強的、上勇的，伊攏共管理起來。予這个帝國，吼，巴比倫帝國七十啊，差不多70年，波斯帝國兩三百年，這个國家的基礎按怎泡在，閣傳到佇希臘，傳到佇羅馬，若無但以理共𪜶處理這个代誌，凡勢這後壁的帝國無拄拄會當遮爾順序，吼，來遮爾擴大。所以上帝但以理書中間講，愛知影至懸的上帝掌管人的國度，至高的神掌管人的國度。請問你有相信無？咱的台灣是誰佇管的？美國誰佇管的？中國誰佇管的？吼，毋是習近平佇管的，嘛是上帝佇管的。咱愛相信天下萬邦萬國攏是上帝佇掌管。既然是上帝佇掌管的，就有上帝伊的時間，咱只有聽候佮順服。咱嘛愛思想，但以理伊這个卓越的靈性，非常好的靈性，為啥物會當幫助伊出人出頭天、出人頭地？這个靈性就是伊佮上帝的關係非常的親密。上帝講話，上帝聖經的話，伊毋是提起來掀，然後就睏去。伊是提出來掀，伊就專心注意欲聽上帝佇講啥物。上帝共伊講啥物，伊就是用祈禱去敲揣。所以哈佛的博士、MIT 的教授、吼台大的這个主任，𪜶無法度來回答的問題。但以理，伊毋是講伊無讀冊，伊知影人無法度解決，只有用祈禱、祈禱、閣再祈禱。所以上帝予伊來完成無可能的任務。總是咱嘛愛知影，天頂的上帝，伊欲建立一个永無盡期的王國。咱愛宣告，上帝國、上帝教會是永遠存在。阿門。上帝的教會是超越世間的萬邦佮萬國。雖講教會吼是對使徒行傳來開始，但是教會就是基督的身軀，因為基督已經出世，彼个頭已經出來，教會就是基督的身軀。2000年來，耶穌基督的身軀對胸坎到腰到腿到跤底，咱嘛愛將耶穌基督完整共伊活出來，毋是予人只有看著耶穌的頭，抑是看無耶穌的頭。你捌看過一個人佇行路無頭殼無？你當然嘛驚死。咱若教會行出去的時陣，人看袂著、看無著基督，就是一個無頭的身體在路上走。啊，恁這教會，啊，恁的頭是啥物人？看無啊，看無出來。咱若基督徒佇這个世間的中間，袂當予人看著耶穌基督這个頭殼的時陣，就是一個無頭殼的身軀，佇世間佇亂亂撞，這就變做啥物？殭屍仝款，無頭殼嘛會當行路。期待咱的教會是會當來將耶穌基督的頭顯明出來，予咱知影耶穌就是咱的主，咱是跟綴耶穌的學生，咱就是伊的身軀，就是欲來上帝欲建立彼个永遠無盡期的王國，是永遠存在的國。咱做伙來祈禱，天頂的父上帝，你把你將這个尼布甲尼撒王所無法度解的夢啟示予但以理，但以理佇祈禱的中間，佮伊的三个屬靈的好朋友，按呢密切、迫切的祈禱，上帝，你竟然予這个代誌會當來成就。主啊，阮閣一擺懇求你賞賜阮每一位兄弟姊妹有一个卓越的靈性，予阮不管是讀上帝的話，抑是欲共上帝開聲開喙祈禱，抑是欲辦理上帝教會的代誌，阮攏會當用這个卓越的靈性盡忠辦事，無有差錯。予阮佇教會內、家庭的中間、社會國家的中間，阮攏會當學親像但以理仝款的忠心、有智慧，也予阮當來解決衝突，予阮會當來面對這个問題。願上帝你幫贊，阮的懇求祈禱，奉靠耶穌基督的名，阿門。請咱做伙來唱這首回應的聖詩611首，地主的人有幸福，請起立來吟全首。地主的人有幸福，若阵忧伤真快乐，但是客我乐吟诗，满心平安真得意。为的快乐，地主的人快乐，主的快乐无通比，心得著跳大欢喜，轻跳主毋通放你，就伫快乐，永远通伫主快乐。地主的人有幸福，跤影流通伫快樂。地主福音伫我心，喙袂禁伫開聲音。為的快樂，對主的人快樂，主的快樂無通比，心得著跳大歡喜，輕跳主毋通放你，就佇快樂，永遠通佇主快樂。地主的人有幸福，雖然行黑暗山谷，若綴耶穌的腳步，為的主教人傳福，為的快樂，地主的人快樂，主的快樂無通比，心得著跳大歡喜，隨著主毋通放你，就佇快樂，永遠通佇主快樂。佇咱欲做來以前，請佮你隔壁兄弟共伊講，咱攏是但以理，咱有卓越的靈性，咱攏是但以理，咱有卓越的靈性。阿門。請坐。這是咱的奉獻，這是咱的奉獻，奉獻是基督徒感恩的表現，是出自甘心樂意。如果你若無明白奉獻的意義，請用祈禱來表達你的感恩。我的生命的努力，做你路永到一生，是基督的努起立。我的真在哪里？感謝上帝，予阮佇生活佮工作有主的保守佮帶領，也予阮因為佇咧這頂禮拜有保守阮出入的平安，也保守阮身體健康，而且佇祈禱佮讀經當中有主你的同在佮引帶，也予阮因為今仔日牧師的講道來明白上帝的旨意佮智慧，會當轉到咱徛起的所在，做好的榜樣，傳福音予身邊的人，佮同享福氣。這馬阮獻上時間、金錢、才能，做聖工所用。按呢祈禱，攏是奉主耶穌基督的名求。阿們。請坐。這是請嚴家會長老來報告。啊，欲報告大先啊，來介紹啊，這位新的啊人客，這個是麥美雲有沒有在？不在嘛？這上次的吧？哎呀，黃英姿啊，黃英姿，哎，咱來歡迎。啊，伊是彼个柯福松長老介紹吼。啊，咱嘛有一位這个洪兆福弟兄吼，伊拜三有來啊參加祈禱會吼，啊，咱嘛歡迎伊洪弟兄。請坐。本會消息報告，鄭正林牧師啊，伊的老爸鄭林坤牧師有一本馬可福音的系統的查經啊，免費欲提供，提供予咱會友吼。啊，禮拜結束會當佇一樓來領取。哦，就是這本冊吼，哦，這本冊馬可福音系統的查經。本會定佇11月30的拜六啊，到台北佮基隆舉辦核心同工的退休會，2024年佮2025年的長執區長、小組長、校長、隊長啊、幹事啊，做同工來參加。報名截止到11月2日。閣來是嘉南教會聖誕晚會晚會吼，邀請歡迎各牧區小組團體佮個人來報名表演吼。啊，報名截止是12月初7。閣來教育部，教育部的報告就是但以理聖經共讀吼，華語場11月18到11月30，攏總13工。每一工上午6點半佇線頂來舉行，7點來觀看錄影重播吼。2025年的福音的月曆已經到，請會友啊，禮拜煞會當佇49號一樓交誼廳來領取，每一個家庭一份吼，到一樓揣幹事來領取。2024年永遠出信造就基要真理12課的課程，本週欲舉行結業式吼，佇11月23時間拜六的下晡2點半到4點半，佇401的教室。傳道部報告消息，醫療關懷組11月24 10點半到11點，佇教會一樓舉辦社區諮詢關懷活動。服侍同工有邱秋妍醫師、詹維先醫師，健康諮詢的同工，志工隊歡迎邀請親友來參加。總務部的消息報告，有位購買聖誕歌的會友吼，佇主日上午12點以前，佇教會一樓五福西東港來登記繳費。11月20是截止吼。牧養的部門報告，本主日下晡11點17，下晡1點，佇401的教室舉行區長、小組長的座談會吼。望咱有卓越的靈性，逐家攏來參加這个小組長抑是區長吼。青年牧區來報告吼，11月30拜六的聯合小組的時間，佮方舟團契聯誼，佇6點半開始，佇主日的華語禮拜當中來獻詩。青年禮拜12月去試辦時間改為拜六的6點半，佇新堂的二樓，邀請國中、高中、大學研究所的青年做伙來敬拜主。社區的事工，11月2010點半到12點有松大講座，拜三吼，主題是按怎樣陪伴佮幫助行過難處吼，講師是江兒老師吼。志工隊佇11月23拜六下晡的7點到2點半，佇501的教室舉辦志工主題線頂的課程教學歡迎，猶未提著志工手冊，而且閣有想欲參加志工服務的人報名參加，鼓勵會友報名交邀請社區的朋友來參加。上個當彼工會向望會當帶平板佮手機吼，報名會當向玉環幹事佮嘉生隊長。咱來看第二面的所在。其他消息第十組陳秋明的姊妹的囝兒陳蔡家平，也新婦吳家恩，也是第三組郭慧芬姊妹的查囝吼，夫婦佇11月初九拜六順利來產生一個查埔嬰仔，感謝主，願主賜福平安快樂成長。咱來做伙讀。我補充一下吼，好，補充一項吼，就是咱佇樓跤一樓的交誼廳，吼，咱小等落去的時陣會當看著遮个大張的相片哦，吼，咱的這个麗紅兄，吼，老高妹已經有共咱遮个59年10月13的這个野外禮拜的相片，閣有5月26，吼，這个陳牧師就任的這个相片，吼，團體上，吼，攏有寫大張佇彼个所在。然後咱這个禮拜袂赴牽手簿，所以咱後禮拜閣牽，吼，但是今日有來兄姊，我會當先落去登記，吼，咱會當這擺欲予大家來購買，吼，就是下跤有這个 demo 的樣品，吼，攏已經有共付備起來，吼，所以咱就是看你欲幾張，吼，你簽寫名，吼，這个交錢的部分，咱會後禮拜才閣來，吼，來報告按呢，吼，這个費用的部分，吼，佇遮來做補充。另外就是咱嘛請大家為這个鄭正仁牧師祈禱。伊昨去這个長庚醫院檢查，吼，醫生講愛裝這个心臟的支架，吼，所以明仔載早起會佇這个長庚醫院來進行這个手術，吼，也請大家來為鄭牧師，吼，佮牧師娘祈禱，吼，會當佇這个手術中間會當真順遂，好，以上的補充，多謝。咱做伙來讀今仔日的金句兩兩解吼。王就高升但以理，賜伊真濟上等的禮物，派伊管理巴比倫全省。閣設立伊管理全國有智慧的人，但以理書2章48節。王就高升但以理，賜伊真濟上等的禮物，派伊管理巴比倫全省，閣設立伊管理全國有智慧的人，但以理書2章48節。以上。做來吟祝福詩，聖詩403首，吟詩煞請陳牧師為咱祝禱，請起立。主差遣我，主差遣我，主差遣我，耶穌求你差遣，主引帶我，主引帶我，主引帶我，受你的主引帶，主充滿我。我，主充滿我，主充滿我，深深求你充滿，我欲出去，我欲出去，我欲出去，奉主聖名踏出去。願主耶穌基督的恩典，天父上帝慈悲疼疼，聖神所賞賜的智慧、平安佮勇氣，佮恁眾逐家相佮佇地，予恁的內面有卓越的靈性，會當有上帝的話佮上帝的同在，不管佇啥物所在，攏會當為主做光做鹽，對這時到永世代無煞。阿門。阿門，阿門，阿門。請坐，別倒。